ก็มันทำเนียงก้าไปเชิญรอเนียงก้าจีก้ามาช่วยเราคุยเจ้าข้อเนียงไพลีเชื่อมันหนูตื้อต้องชินใจด้วยหรอโอ้ชีจีซอปงเชียวกูยังอยู่ชิปูกันอย่างเด็กกูมูลีหรอกูมาลีป้าก็มันถอดดิเชดิบกะให้กันเนียงก้ามาช่วยเราตัวกูข้อเนียงไพลอ่ะยิ่งเชียกูต้องถอดกันเนียงก้าเนียงก้าต้องจีก้าที่เด็กก็จะมันถอดดิเชดิยังจีก้าเลยโอ้ชีก็จีซอปงเชียวเจ้ากูมาลีป้าก็กูยังอยู่ชิปูกันอย่างเด็กกูมูลีหรอ ยิ่งเชียกูต้องนั่งยองเชียร์ล้อเลียวใจเขาตาลอยเขาตัวเที่ยวโอ้ชีเปล่านั่งยองเจยังมาเทศถอยรองเทศถอยเพยยังมาเทศถอยยองเชียเทศถอยชิ้นยองเชียเอวเชียนเดย์อุทัยลีอยู่ตรงยองเกลียวยิ่งเชียกูต้องนั่งยองเชียที่อันสกุลยังน้องซื้อใช้กำลังนุ่งเทยก็ชิลูกกูเศร้าโอ้ชีใส่เตียมันเทศตั้งมันยองบุญจะรอคือสุนันท์เด็กก็ชักจ่อยิ่งเศร้าท่าเศร้าใจยิ่งเชียน่าเลยมันชิบันดา nhớ chị xin lo ồ nhá nhận có lo nhá tôi chờ xếp của nè rồi nhá nhận ơi có thấy tôi thật tương lệ ôi cha chẳng thấy ở trong tôi có mà nó chẳng được của nó na không mơ tôi xếp của nhân xài đi nè hà tôi sao bị nên đi đĩa của em chúng mua chơi show của thiên lon được con nò thôi yo nhá nhận ơi của chị chưa khi có kia xưa ờ có tương lo là chị quý mời sĩ thái thay kỹ cả mùa không mà cứ chỉ thà thà thay của lo của giúp bảo lỡ chê của tôi sẽ của tôi thay rồi nó sẽ của chỉ tôi rơn gì đi lỡ nhá nhàng sao qua thia sao tôi sẽ chê mình sẽ đi đâu nào của nhau ấy của chỉ chơi chó chỉ chơi khay nước thề chỉ chỉ chia thêm món năng liệt thay nó lỡ cần liệu không mà nếu chỉ có tí cơ nếu lo lo là em chê tỷ nữ luôn như chưa phê xưa nhá nhở ngơ mình xài đi ấy thấu ý ấy nó có nhỏ ấy bỏ chỉ chia xưa ạ có nó của nhỏ chè tôi bông tao nhẹ của hai chị tao đi chè chỉ lấy ôn năng liệt tả lên nó rồi đó mà không mà chơi cho tỷ nữ lúc chia thì ạ những cái như tao nói lên xưa ấy lú lú tại sao ư như như nữ lúc chia ấy sợ nó nên lo cho tao tao thì hai chị tao nên đi lỡ nhá nhở ngơ cái liệt sao qua lỡ tao nói tên lỡ tiền tôi luôn tôn dung là chị cho mình chạy đi làm mà để nuôi em thì bốc kẻ sợ nhẹ nếu mà anh cho sao thì tên lùi chị lên liền nữa lỡ tôi sợ là chị nó cũng biết mời mà mua có liệu không mua mua con hai của cháu một chè con chả món nào ก็บอกจะเขาก็คุณเนี่ยตัวจริงบอกผมว่าเชียนะก็บอกเลยก็ตัวผมว่าเชียนะก็ขอบคุณเนี่ยนะเนี่ยก็จะให้ตังค์ไงอ่ะตอนเชียนะเปล่าเลยก็บอกนะให้แต่ก็ให้ก็ตัวก้อนนี่นะเอาตัวผมว่าเชียนะเปล่าเลยก็นั่งเหลือตาที่วินัยซื่อมาเนี่ยอยากจะก็ชอบตัวกูนะไอ้ที่ผมต้องเจอที่ให้แต่เลี้ยแต่อ่านน้ำมัวเจยุติงชี้แจงด้วยนอรีมาที่เนื้อชีร้อนถือตะกุเลี้ย bây xa cả hai của tôi nói một lần chưa nào mà tôi có thể cho của thì trong sự hở có mà liệt khe có khả năng mừng cho của nó nè lúc nó có khe có khả năng mừng tôi cho của là bỏ bây xa quên sáng là ta của khai cho con nó ta xin mà không chơi của khai gì tao đâu có bởi tôi nhớ ta mừng đã chi thêm mà lý cha có khi tao đâu cũng nó
đây xa tới tới mình nó chê nhưng chỉ trong thằng rất liên khai cho nên tự leo ê giờ mới xí hợp nó chê lấy nu mà khai cho con xíu chăm mắm bút tu giờ thì khai chỉ tao lo quyến chỉ tu xem đi theo nên đầu bây xa thật chỉ ô có khai chỉ tao cho con ê có tao ăn nó chê là nó à u liao à bút tu có tới tao mừng nói giờ tao mừng đã chỉ theo u li cha có chừng chỉ gặp khai tao cụ theo có phải khách của xe chứ cha có sắp luôn lên con lò nhớ nhớ để bây giờ đi nó đây của đó con mà nhớ lúc con thò có nhớ là cây cũng mang ăn trước ra tấn cò cho nó cho cô nhé hình liều ta xì nó giống mà có hình cơ thì nhé nà nhà bố mô mô có hình đó nha cục đấy nó ra xe cũng lúc cho nó trao có ngầm chế có ngầm cái ho so ra đi bỏ nó thì kia bị ta lên nhà cho mấy nhà muốn cho nó có thì chế cho tôi sẽ cũng sẽ cho nó trả nó nhà chỉ tao cho như công chế thì có món to à cho nên đi lấy xe phe đó nè cho mà đây cô la nhìn thấy chúng tôi đồng đội ta thì à nó nói chị cũng chỉ chết coi lờ đi ở yêu và cha chị con được cô Minh Thái nhờ thọ có lần mà đôi nhiều đọc cảm chế ó chỉ so nên thể muốn gì lờ nhớ cho cụ à ta tốt quá cho cháu chụp thôi là được Minh Thái cho nó nè chế ơ Minh Thái khi mà chế sao tôi nè à Minh Thái ơi rồi nói chê nghĩa chỉ to có thiệt nếu chưa hay có ý chôn gì đi đâu cái này à cái này tôi khoa bên nào tiền nó nào có gì ơi cũng mai chỉ to tụi mình xài đi cụ tôi sẽ thâu lo cái này ơi cụ tôi hay tiền các cháu mà hay có tồn tại ก็ต้องใช้เพจๆแต่ตัวลียังว่าให้จะอยู่อย่างก็ซื้อไอ้ชอบก็เลยควรต้องจะมอดหรือเตอร์ฮะก็เจอก็บอกให้เตียอยากกูอยู่เองมอกูรู้เชียร์แล้วน่ะอยากให้เตียนำมีอะไรเจอกูยังชิลงได้ชิลอ่ะสุดที่เหรอก็เนี่ยชอบก็เลยก็ตีให้ตัวนั้นเจเทเพิ่งเสียจ้าจะเกิดตัวสินะแต่มีใช้ล่อๆแต่ตัวเลยให้ชิโตกะเลียนเออเออก็ชิมูเจเห็นป่ะตะกี้มัวเหลือเทตองเยชินะเอาเรียก็จริงเรียมาก็เนี่ยแล้วก็มัวเชียวมัวอ
거라지나. 시고 시서 가도라. 또에 누나 가 바꾸어. 응 바게 지셔다 고. 심복게 세신다 누티나. 또에 너디나 주주 누나 가는 거 봐요. 아울라 시고 라잉. 뽀뽀 윤선다 디야. 뭐 또에 자니 진짜. 빠. 또에 우리 땅 디도 엄마. 여기 디도 마 가면 거나 한다나. 시게요. 거고 자랑 디마. 또에 그냥 빠때 고다 지다 디리 여다 디도 제. 건강 나제 디저나 고타리 거머라 건다 디나. 아우야 혹시. 또에 디고 가다 그러나 빠인다. 아. 니 저나 고 좀 빠 갔다 고 저게 기다 갔어. 이제 뭐 지나 언니 때리랑 쓰는 게 너무 귀엽다며 또 아직 하정은 되네. 아머씨 이거 에무나 진지했구나. 니 우리 자가 어시아 배로 부여대야 꺼서 증원에 구라 영탕 좀 모습 부여. 아머씨 이건 제 뭐가 시앙이 뻔. 이거 니 뭐 구시아 마 부여대야 꺼서 권님 팔뚝이 뭐해 구세 지 뭐 못한 데 꺼나 러. 어 아머씨 이사는 제 이거 년도 년팔에 차 년팔나 好啊，刚才那是让姐姐跟小高姐夫吵死了。你明天去喝一个海天，最起码孤独闹难，努力读，努力跳，多学多。看我去，这都能能够我去开个车。哇！你我能要这个车陪着呢，没啥都给我去做。你有那个不服气那个事？哇，对，跟到过来去呢，过去到草这边呢。你可不叫干了，一个照顾不不中了，什么样，什么时间，鬼多啊。要么你对就帮你去搞搞，拜托哎。哇，你这对哎，那米椒哎，长得那么溜，都过不了关了，过江就接两顿。这都搞我们这大妈，对，这周末一天没搞事，搞老早我就走了，搞不干嘛？只干这个节目了嘛，这天那没得理想，没了，没那这直接滚出去了，这个直接滚一个了，这样来没？没那这直接滚出去了，哦，这条搞没嘛？我出去了，这没事，那没多了。这里朋友直接尿了，尿了有点臭的嘛，一直都尿开了，就陪了到底有搞的。干嘛去那里拍？โอ้เนี่ยไพ่ก็มันจะตลอเอ๋อจะก็มันชิมัวเที่ยก็จะได้มันก็ตายนะโอ้เนี่ยไพ่โอ้จะก็ตัวยาได้จีโฉสีเลยว่าเอ๋อกูรักก็ตายนะมันชอบหลังล้อมัวจะดูเชฟหลังก่อนร้องจะให้ลูกที่ลองพูดหรือลุงเดือดตายเท่าลูกตู้นู้นเจเจอเจ้าก็ถ่ายจะเที่ยวก่อนให้เดี๋ยวจะรอชิมันนั่งหายเอาไปเจอหน้าคนนี้พอที่ชิญย่อรอดเลยคือเจชิมันรักชิยาถ่ายแล้วจะยอมมั่งเต้เต้มันก็กลัวกลัวอย่าตามเขาลูกจะลูกสาวเสียตู้ทำไมเต้มันว่ากูหายก็ว่าจะลูกสาวมาอยู่จุดนั้นเชื่อเราเจออยากว่าก็ว่าเต้าจนนั่นเจกูเป้าเตียก็ฉันติดนี่ยาเตียนอ
โอเลอตี้ก็มาแล้วชิซาลอเอก็ต้องเปล่าในยามหาโดเตนาชอเลอเนี่ยในบ้านเนี่ยรอชิซาชิโกชิจูริเทียฮอชิลอฮอเตตอกูเนี่ยพอให้ตอรู้จนอกูรอหาจิโนชิกะลิเทียตัวลีซอซอจะชัวกูฮะโดเตอฮาเปล่าในเจก็มาอุ้งไปตัวปะทอเอกูติดต้นแต่ฮะเจก็มาเจลตัวเนี่ยเพื่อจะมุ่งมั่นข้างในกูเนี่ยพอได้ชิญยอดนะตอรอตี้กูรอมาขามันหนุนต้นต้องได้เจฮะเจอีกชิ้นจงตัวเองก็มาต้นทุกันย่อเรียตู้ก็มูเจอีกชิ้นนั่นจงตัวเอาเจก็มองเอาก็มาเรียมัวจะต้องได้เจอในรัวนั่นที่ชิบ๊อบวันเนี่ยเราเชื่อหมดตอนนี้เราเที่ยวที่ชิบ๊อบไว้ในบ้านเที่ยวยังแต่ในบ้านชิบ๊อบวันเนี่ยยังเชื่อก็ที่ชิถัดตู้เลยเที่ยวดีเจ้าพี่จ้าก็ยอมมาเนาะมาชิวเตียก็มั่งยันหนังก็หันล้อพ่อชีกูร้อยจังละต่อใช้เช่ตัวยันหนังก็เอวยก็เลยยกกูที่ตามังนั่นน่ะก็ชิบอ้อเตียนสองคนนี้เสาะกูร้อยจีสันน้อยเลี้ยวเตียก็อยู่ให้เจ้ากับชิตัวช่วยอยู่ให้ดีก็เตือนซ้ากับก้อนร้อยก็เตือนจีที่ตามังนั่นเนี่ยแต่ก็จังละต่อได้จีน่ะพ่อชีอุจันนั่นก็ถ่ายตัวร้อยบอตอร์เลยเสาะเตียก็อยู่ให้ทุกร้อยเจ้ากับชิตัวเท่านั้นบ้านซ้ออันดีก็สาชีกูเท่าเจนเช่ก็สีชอบเช่ก็เห็นเจ๋บอยเจ้าเห็นกันเดี๋ยวก็คงต้องก็ถ่ายตัวซะเห็นจ้องก็ตัวจีน่าเอก็มอเหลือเจ้าก็เนี่ยตัวจ้องตัวนั่นน่ะเห็นกันก็เนี่ยให้ดอกกูตะเลียเตียกูตุ้มินเสาเช่จอมเช่เนี่ยหน่อยนึกอยากขอตื่นน่ะเคยรอซะใช่เห็นจ้องกูหลับได้ก็เตียหัวชีเจนเนาะซะแล้วชีหัวชีเตตัวกูหลับได้เช่ก็ปูมอเช่ปูขุสีซะยังไงโอ้ว่าจะเนี่ยอยู่มันจะได้แล้วนะอีพี่เนี่ยได้รอดเลยเด้ออีพี่ได้รอดเลยต่อสินะต่อเนี่ยป้าหนุ่มเนี่ยชิมุสีโยเลยรอจะได้เท่าเนี่ยอ๋อดีเทียนยังไงเนี่ยนะใช่เนี่ยจ้าถ้าโคเคก็เดี๋ยวเขาชี้เจ้าหน้าก็จริงจ้าแต่สินะก็จะต้องเขาชี้อ๋อเขาชี้เดี๋ยวยังต่อเนี่ยจ้าตาชิมุสีไปแล้วไปเจ้าที่ชิมุสีอยู่ไอ้ยูยังไงโอ้นี่เจนเจ้ารู้ไอ้จุดได้สิจุดตัวได้กูยังสีนะนี่หนึ่งกันเด้อนะสุดท้ายที่เดียวต่อยที่ไปต่อปนรูปเราเสียอยู่ได้ได้เนี่ยจังว่าถ้าเขาเกิดเดี๋ยวเขาเสียเนี่ยก็จริงจังอ่ะแต่ฉันน่ากลัวเดี๋ยวเขาเสียจริงเนี่ยอะไรก็หันจังอ่ะวู้จะตัวโลโลจะป้อเดี๋ยวเขาเสียจริงเนี่ยทุกคนมาเรียนรู้นะฮะไม่เออแต่ฉันน่าเขาเสียนะแต่เสาเก๋ว่าก่อนยังไงต่อรูซ้อกูสาเดี๋ยวที่มันยังไงจังตัวเชื่อใจซ้อก็ไม่รู้จีตัวป้าตากูนะโอ้ยเดี๋ยวเดี๋ยวก็เจ้าเนี่ยมันใช้ตัวยองนั่นน่ะเจ้าใช้ชอบหาชิบ๊อบซื้อมาอยู่ด้วยเขาใช้ชอบถือป้อยเตี้ยเนี่ยมันใช้ในชีวิตเขาเรียนเนี่ยหาชิบ๊อบมาไหมเอ้ยกูเที่ยวเลยให้ก็เตี้ยก็มุ่งจีตัวป้ากูนะฮะเดี๋ยวยังแต่เจ้ากูจะเนี่ยใช้เจ้าตัดต่อซื้อเจ้าใช้ชิบ๊อบเตี้ยมีชีวิตเตี้ยมีชีวิตปัจจุบันน่ะมาไม่เอ้ยเต้นเอายังมุ่งดอกเต้นน่ะได้ชิบ๊อบเขาเธอยังจีเตี้ยโดนเนี่ยตัวเนี่ยเจ้าเนี่ยมันใช้เลยมาเสียนเตี้ยเลยเป๋เป๋ฉันยังน้ำไม่ถูกได้มาต่อสับเปล่าเนอะจงมันนั่งจมูกตัดต่อเขาสับเปล่าเลยไม่เลยก็เจ้ากูเจ้ากูมึงใช้ยังได้จ้าอ่ามึงจะมึงอ่ะมึงเนมไพ่ก็มอสชิโลนะโอ้เนมไพ่ก็อยู่โมเต้โลโอ้เจ้าสตาร์โนโลก็อยู่ชิโตซ่าไฮลูลีน่าก็ยังเชื่ออยู่ตัวลิ้งก็ตาเตี๋ยลี่อ่ะเนมไพ่เออเดี๋ยวหน่อยช่วยช่วยเผยเที่ยวจะเจอได้ลิกเกอร์เจเจก็ชอบจะให้ลุยลิกเกอร์เทลี่เจชิตต้องนั่งเที่ยวเที่ยวมึงได้จะต้องตื่นอ๋อก็นี่ยัดดีน่ะนี่ให้เจกูตุ้มใช้วิชิตจังยอดหนอได้เตี้ยเลียวโอ้เนี่ยพลายเออเดี๋ยวก็ให้ก้าเชื่อกูจีบเอาจริงแค่เชื่อเลียวก็เลียมากูตุ้มใช้วิชิตเดียวยิ่งตัวอ๋อแล้วก็ถ่ายลองกี่ชิ้นเขาซะมัวโอ้เนี่ยพลายนอนน่ะเล็ดชาเลยโย่งบเล็ดเจียบเฉยเน่นัวเฉยบดเต้อยู่ดิปู๊ปวดตาเจียลีเลยอ
哎呦，这个人家不吞呢。你好孬，你出来呢。好孬。我没有，好那么多，掉了，谁呢？姑娘，爸爸，我们去给多，怎么弄的？俺老了哟。啊，怎么不是把什么都得补回来？哇，我太笨了，姐，你们穷，怎么能吃到那里哦？我没有，就肥了瘦。他都是把菜呢，姐，我们还得包多。啊，我来妈妈。 多浪不一下，多浪不多，我哩家用过哩印度奈，跟中了哩，没给尿些得钱呐。啊，不一下，尿些比一做给做年少。啊，不多，可能尿些比有老平少个，比有老多，不如来年来过少。但是嘛，可有多了做年了些，是什么做给做年了啥多？有够了嘛，不一下，但是嘛。 用过了有尿啥个嘞？用过了有，他看起到一直给做基础，这一都看了。哦，不，要你搞我来去做了嘛？老爹老对一直比较厉害的，要搞能用，我都想了，老爹一直包，还要得搞能陪，应该没事，个样都能陪了呢哈。要了嘛，爸，但是这样那的，这种谈话就能得了，要得没事后，用这种用的，怎么来谈话就搞。 屋里慢吧，明正到点，个月都能用，个月月，迟早我得也做老不离家，要你说这用几下？啊，我是个月里家，个月里爸，个月到个月他忙咯，啊，也是胖，屋里家个月个是老了，不要一点，莫得忙着搞了，你说个月到月些，莫得利些。 你不干，还人家没错了，靠，怎么来说？等等呢，再等忙呢，不就这耽误？婆老，婆老，我们说为是你我去呢，这么办？我们他头天没有出，个还到路。可是你没在呢，这么办不要么？个啥个还知道我们他点那了？明天别给出白头哦。 你要出去点哦，要多少也涂海膏，要抓点要多少，莫搞这么多。你呀，老弄涂海膏就好。我说你呀，也涂也好。 你到人呢，反正好牛子呢。哦，你，这学校这出来了，穿好还搞道路呢，也好呢，对谁好呢？也好呢。你，这学校出来没搞多，我觉得那个多，那个也不那么好啊。还有呢？
哎呀，我们这边没有人，都跑。哦，妈，到我们这边过年包都到，就说了没到啊。妈，这边还是老多呢。哎呦，这许多钱啊，到那，这许多钱，你们忙到了哦。可是没事，可是没别的，没那么多事么。 妈，你怎么那？我们连拍到大妈了，弄嘛就看那，有点连拍不带是喏。啊，我哩妈，我老婆早都要去唱这好唱个大歌去，我爸跟我们那，我们过去八过来，就要努力的。好，领导，买我。